హలో అండి. ఈ వీడియోలో మనం కాఫ్‌కి హెర్బల్ హోమ్ రెమెడీస్ 14 చెప్తాను నేను. సో, మన బాడీలోని ఎయిర్ ప్యాసేజ్ వేలో ఉన్న సబ్స్టెన్స్‌ని బయటకు కాఫ్ ద్వారా తోస్తుంది. సో, కాఫ్ అనేది 2 టైప్స్ ఉంటది. ఒకటేమో ప్రొడక్టివ్ కాఫ్, ఇంకొకటి డ్రై కాఫ్. సో, కాఫ్ అనేది కొన్ని రోజుల వరకి గానీ, కొన్ని వీక్స్ వరకి గూడా ఉంటది. సో, న్యాచురల్ వేస్‌తో మనం కాఫ్‌ని క్యూర్ చేయొచ్చు. అదెలానో నేను ఈ వీడియోలో చెప్తాను. సో, ఫస్ట్ వచ్చేసి లెమన్‌ని కట్ చేసి దానిపైన మిరియాల పొడి చల్లి చప్పరించాలి. కాఫ్ రెడ్యూస్ అవుతది. నెక్స్ట్ వచ్చేసి వైట్ పెప్పర్ పౌడర్‌ని ఒక టీ స్పూన్ హనీ పైన వేసుకొని డైలీ 2-3 టైమ్స్ అలా 4-5 డేస్ తీసుకోండి. నెక్స్ట్ గ్రేప్స్ కూడా లంగ్స్‌కి బాగా హెల్తీగా తయారు చేస్తాయి. సో, గ్రేప్స్ తినడం వల్ల కాఫ్ తగ్గుతుంది. నెక్స్ట్ 1-2 గ్రామ్స్ ఆఫ్ బ్లాక్ పెప్పర్, ఇంకా లాంగ్ పెప్పర్, ఇంకా డ్రై జింజర్ తీసుకోండి. ఇది పౌడర్ లాగా చేసి మిక్స్ చేసుకొని హనీతో తీసుకోండి. ఇలా 2-3 డేస్ చేయాలి. నెక్స్ట్ గార్లిక్. గార్లిక్ అనేది ఎక్కువ తినడం వల్ల, సో ఇది కర్రీస్‌లో కానీ నార్మల్‌గా సూప్స్‌లో కానీ, సో ఎక్కువ తీసుకోవడం వల్ల, తినడం వల్ల కాఫ్ అనేది తగ్గిపోతుంది. నెక్స్ట్ ఒక 1/4 టేబుల్ స్పూన్ ఆఫ్ మిర్చి పౌడర్, 1/4 జింజర్ పేస్ట్, 1 టేబుల్ స్పూన్ యాపిల్ సిడర్ వెనిగర్, ఇంకా 1 టేబుల్ స్పూన్ హనీ ప్లస్ 2 టేబుల్ స్పూన్ నార్మల్ వాటర్‌తో మిక్స్ చేసుకొని పేస్ట్ లాగా చేసుకొని డైలీ వన్స్ కన్జ్యూమ్ చేసుకుంటే కాఫ్ తగ్గుతుంది. నెక్స్ట్ డ్రై కాఫ్‌ని క్యూర్ చేయడానికి వార్మ్ స్పినాచ్ జ్యూస్ అనేది గార్గిల్ చేయాలన్నమాట. నెక్స్ట్ డ్రై కాఫ్ ఉన్నవాళ్ళు ఒక 1/2 టేబుల్ స్పూన్ కస్కస్ గ్రాస్ పౌడర్, మళ్ళీ 3-4 టేబుల్ స్పూన్స్ ఆఫ్ కోకోనట్ మిల్క్, ఇంకా 1 టేబుల్ స్పూన్ హనీ. హనీ అనేది ఆప్షనల్. సో, పడుకునే ముందు ఇవి తిని పడుకోవాలి. నెక్స్ట్ ఒక 100 గ్రామ్స్ కిస్మిస్లు తీసుకొని కొంచెం వాటర్ యాడ్ చేసి గ్రైండ్ చేసుకొని 100 గ్రామ్స్ ఆఫ్ షుగర్ యాడ్ చేసుకొని హీట్ చేయండి. సో, ఇది సాస్ లాగా వచ్చే వరకు హీట్ చేయండి. ప్రతిరోజు పడుకునే ముందు ఒక 200 గ్రామ్స్ తిని పడుకోండి. నెక్స్ట్ టీ చేసుకొని అందులో సోంపు, తులసి వేసుకొని తాగండి. రోజుకు అట్లా 2 టైమ్స్ తాగాలి. ఒక రాత్రి ఆల్మండ్స్ నానబెట్టుకొని నెక్స్ట్ డే మార్నింగ్ దానిపైన ఉన్న బ్రౌన్ కలర్ పొట్టు తీసేసి పేస్ట్ లాగా చేసుకొని 20 గ్రామ్స్ బటర్ యాడ్ చేసుకొని కొంచెం షుగర్ యాడ్ చేయండి. అది రోజు ఒక 2 టైమ్స్ తినండి, మార్నింగ్ అండ్ ఈవినింగ్. నెక్స్ట్ రెమెడీ వచ్చేసి ఎఫెక్టివ్ వే ఇది. 4 బేసిల్ లీవ్స్, ఇంకా బ్లాక్ పెప్పర్ నవ్వలండి. ఇన్స్టెంట్గా ఇంకా క్విక్గా కాఫ్ నుండి రిలీఫ్ వస్తుంది. నెక్స్ట్ రెమెడీ వచ్చేసి ఆనియన్ జ్యూస్ ప్లస్ హనీ మిక్స్ చేసుకొని 2-3 టైమ్స్ డైలీ తాగాలి. లేదా ఆనియన్ని క్రష్ చేసినది ప్లస్ చేసిన దానిపైన ఆనియన్ని క్రష్ చేసుకొని దానిపైన లెమన్ జ్యూస్ బాయిలింగ్ వాటర్లో యాడ్ చేసుకొని కొంచెం హనీ యాడ్ చేసుకొని 2-3 టైమ్స్ డైలీ తాగేసేయాలి. నెక్స్ట్ రెమెడీ వచ్చేసి ఒక కప్ వాటర్, ఇంకా ఒక టేబుల్ స్పూన్ మర్జోరామ్ ఒక 10-15 మినిట్స్ వరకు నానబెట్టాలి. తర్వాత 3-4 టైమ్స్ అ డే తాగాలి. కాఫ్‌ని త్వరగా క్యూర్ చేస్తుంది.